안녕. 이번에 이번엔 좀 심해가지고 오래 가네. 다 했어. 다 있죠. 고벨류라서 아까 도착. 별이 아니 이게 무슨 일이지? 예. 이슬라면님 내가 언제 하기 싫다 그랬어? 왜 나 없으니까 사마 3명이랑 해. 아 무들 오빠가 그냥 넣었어? 피가 왜 이래? 템만 좀 잘 나오면 되는데. 연준아! 연준이 안녕. 나 이제 엄청 세졌는데? 원석이는 할배? 인고나야라. 이렇게 해도 되는 거 아니야, 그치? 그거든. 뭐야, 이거란 말이야. 하면 컷, 하면 컷, 하면 컷. 아. 순방 못했네 이거. 안녕. 님 별풍선 20개 룰렛 결과는 1키 반백 으차. 와 진짜 세다. 배치 조금 바꾸면 와 볼배 진짜 세다. 이게 바로 골드의 반인가? 너무 빡세. 오늘도 파이팅! 정하지? 같이 하실 거야.
때 이거를 계속 바꿨던 것 같아. 아니 이거 근데 춤을 못 봐? 같이 마크 했던. 치어리더 세트. 바보단 말고 뭐 아까 그랬나? 우리는 밥이야. 탄수화물. 탄수화물 다니래. 그냥 감기. 대소분 4시쯤에 온대요. 응, 나